แม่นต้ม จักสิแม่นแกงบาดนี้ พี่น้องเอ้ย เปิดคลิปออกมาตอนค่ำๆ มื้อนี้เนาะ ผดอัวๆ อยู่ ต้มหรือแกงอันนี้ แกง แกง แกงคือน้ำใสติ๊งดิ่งอยู่แท้ซะ โอ้ ดิบๆ เนาะ อ้าว พี่น้องเอ้ย เปิดคลิปออกมากะ โดย พบพ้อกันอยู่เฮือนใหญ่ พี่น้องเอ้ยเนาะ อยู่ในครัว เปิดภาพเปิดคลิปออกมากะตอนค่ำๆ แน่เด้อ มื้อนี้ป้าลุงเอ้ยเนาะ หลังจากมาแต่ฮับลูกฮับเต้า อยู่โรงฮ่ำโรงเฮียน พอดีไปฮอดหน้าโรงเฮียน พายุเข้าพี่น้องเอ้ย แล้วก็พอดีทางแม่ตู้น้องบิวเพิ่นไปพอดีเลยเนาะ ก็เลยขอขึ้นรถนำเพิ่นมา แม่เชื่อเพิ่นขับรถมอไซค์มาคนเดียว ก็แวะดินเฮือนแม่น้องบิวตี้หั่นหน่อยหนึ่ง มันมาฮอดบ้านเฮาดอกบ่มีฝน ฝนตกลัดทางตอนไปรับไอ้ต้ากับน้องเชอเพิ่นเนาะ กำลังสิแฮงเติบอยู่ได้บ่อนมาหั่นนะ แฮงเนี่ยแต่ยาก ลมนั่น พอดีจังว่า พอดีอันประตูไปฮอดพอดีก็ขอขึ้นรถนำลาวเลย ย่านพากันล้ม กราบทักทายสบายดียามแลงๆ เด้อป้าลุงเอ้ยเนาะ มาพบมาพ้อกันอยู่เฮือนใหญ่ เพราะว่าอันทางเฮือนใกล้เฮานี่แหละพี่น้องเอ้ย ทางป้าบ่าวเตียงเพิ่นเนาะ ได้เสียชีวิต ก็เฮาก็ขึ้นมาซอยเวียกซอยงานเพิ่น ก็เฮ็ดกินอยู่เฮือนใหญ่เลยเนาะ กินแล้วจั่งพากันเมือ ให้พ่อไอ้เตอร์เพิ่นมานำหมู่นี่แหละ มื้อแลงแม่เตอร์สิบ่ได้มาดอกเนาะ อยู่นำลูกกับพี่น้องเอ้ย มาคบมางานนำกัน มื้ออื่นพุ้นแหละสิเป็นมื้อส่งสการเพิ่นเนาะ นอนแท้มัน ฮะ นอนแท้มัน นอนลุ่มพุ้นแหละ นอนนาน พ่อแล้วสิมาได้ คืนนี้ขึ้นมานอนนำหลานพี่น้องเอ้ย เพิ่นไห้เนาะ บ่สำบาย หลานไห้บ่คืน บ่ได้ไห้คืนนี้ แม่เพิ่นว่าไห้สองคืนเลย ขึ้นมานอนนำเพิ่น นอนเป็นหมู่เพิ่น มื้อนี้มื้อแลงก็พ่อลาวสิมาแล้วล่ะ เพราะว่ามื้ออื่นก็สิเป็นมื้อสีเผิ้งสีเทียนแล้วเนาะ ก็สิ ทางพระอาจารย์เพิ่นก็สิมาเกียมเอาของนั่นแหละพี่น้องเอ้ยเนาะ ที่ไว้แจกพี่แจกน้องเพิ่น กะเกียมแหละเนาะ อื่นมื้อฮือก็เป็นมื้อบุญแหละ ทั้งมีทั้งงานเศร้าแน่ งานม่วนซื่นแน่พี่น้องเอ้ย ใกล้ๆ กันเนาะ เฮือนเพิ่นก็บ่ใกล้บ่ไกล ทางนี่แหละ แม่น งานม่วนซื่นแน่ งานโศกเศร้าแน่ นี่พี่น้องเอ้ย ตรงข้ามไปเลยเนาะ คนละฟากขั้วกัน เฮือนลาวก็ เฮือนป้าบ่าวเตียง เอื้อยของพ่อ อัน แม่นเอื้อยเนาะ อันผัวลาวเป็นอ้ายพ่อบ่าวเตียง ใกล้กัน เฮือนเพิ่นตรงข้ามมาเนาะ มีงานเฮือนดี ใกล้กันกับวัดเลย มื้ออื่นผัดสิมีการครบงานอยู่ทางวัดทางวาอีกเนาะ โอ้ย พี่น้องเอ้ย สิแหละความตายเนาะ หลีกเว้นบ่ได้ หมู่ดินบุญทางลาวบัดโศกเศร้า สิอันส่งสการมื้ออื่นเนาะ ก็สิได้ไปซอยเวียกซอยงานเพิ่นแหละ เพราะว่ามื้ออื่นก็ทางโรงเรียนเพิ่นพักพอดีพี่น้องเอ้ย พักว่าโรงเรียนลูก พัก เพิ่นสิมีประชุมอยู่โรงเรียน แล้วก็มื้อฮือเฮาก็สิขอลาเพิ่นหั้นนะ ขอลาหยุด แล้วก็มื้อวันพฤหัสนี่ก็เป็นมื้อวันกรรมกร หยุดบ่ หยุดอีก กรรมกรหยุดอีก โอ้ แล้วก็มื้อวันศุกร์ก็ลงเนาะ อาทิตย์หนึ่งลงสองมื้อนี่แหละพี่น้องเอ้ย วันจันทร์ อาทิตย์หนึ่งลงสองมื้อบ่ เอา เพิ่นว่ามันมีประชุมประชิมอีกได้เนาะ อยู่ทางโรงเรียนเพิ่น ใช่ แซ่บแล้วบ่ เฮ็ดเองเพิ่นได้พี่น้องเอ้ย เสือโลดพอคือ ย่องเฮ็ดกินแซ่บ ข่อยบ่เคยย่องเจ้าได้เฒ่าเอ้ย ฮะ ข่อยบ่เคยย่องเจ้าได้ อ้าย บ่เคยย่องว่า เจ้าบ่เคยกินแซ่บแท้ว่ะ ใช่ แซ่บอยู่บ่ บ่ใส่ผักลงไปแล้วบัดนี้ หอมผักอีตู่ห้อย หอมผักอีตู่ห้อย ความสิแซ่บบ่มี ใส่ตอนปลานะ ใส่กระบวบหนึ่งติ นี่เด้เฮ้ย ปลาตอนน้อยเนาะนี่ แกงปลาค่อพี่น้องเอ้ย ย่าเอาให้แต่มื้อนั้นจักบ่ ย่าให้แต่มื้อนั้น เพิ่นบอกอยู่ว่าเอาอยู่ ยังอยู่ว่ะ บ่ได้กินว่าเนาะ เพิ่นว่าเพิ่นเก่งเช้านี้ถิ่มเพิ่นว่า เอ้า บ่ได้กินแท้ว่ะ มีคนกิน จักเสียที่ใดกินซั่นว่าเราก็ได้ เกลือสองเกลือเข้มเจ้ย โอ้ย พอดีได้แก๊สใหม่เลยเนาะ แกงใส่แก๊สเอา แก๊สแท้สบายเลย แซ่บบ่ ซิมมึงอยู่ฮะ เอาบ่วงมา แซ่บ คันมันบ่แซ่บก็มันบ่แม่นข่อยแกงแน่เพิ่น ให้แกงจ้ะ เป็นเมียนะ ขนาดก้อยกระป๋อมมันน่ะ ลูกชายยังบอกให้ปรุงให้ เอา ถือว่าเด้อ มาย่อมาสั่น เตรียมก่อน เตรียมกระตุกกระเตนก่อน พี่น้องเอ้ย มากินข้าวแลงนำกันเด้อ มื้อนี้ป้าลุงเอ้ย เนาะ อยู่เฮือนพี่แหละ เฮือนใหญ่พี่แหละ รวม อันน้องนงน้องเนาะ สู่กันกิน เดี๋ยวแต่ก้อยกระป๋อมยังบอกอภิให้ปรุงให้บ่ สอนเถอะ ไป เตรียมจ้ะ เตรียมกระตุกให้เราก่อนพี่น้อง พอน้องอินเตอร์เพิ่นก็คือสิมามื้อแลงนี่แหละเนาะ ว้าย ตื่นแน่ ลูกก็มาจวดมัวแน่ ภาพมันก็สิมืดมัว เพราะว่ามันค่ำพี่น้องเอ้ยเนาะ ตอนนี้ก็เป็นเวลา 6 โมงกว่าแล้ว บ้านเมืองเฮาก็มันก็สิมืดเนาะ 6 โมงก็มืดเลยพี่น้องเอ้ย บ่คืออยู่ในเมืองอยู่ในอันนั้นได้เนาะ ยัง 6 โมงก็ยังแจ้ง แสงฟืนแสงไฟ แต่อยู่บ้านนอกบ้านนาเฮานี่ก็ยังมืดชึมอยู่ ฝนตกอยู่หน่อยหนึ่ง เฮ้อ น้ำอยู่บ่ ยังตุกหนึ่งได้น้ำกินนะ มีไปซื้อ ต้องไปเอาด้วย ฝนตกหน่อยหนึ่งพี่น้องเอ้ยน่ะเนาะ พอดี อัน บ่ชุ่มซ้ำ พอดีดินไล่นี่แหละเนาะ อยู่ทางอันเซโนพุ่นก็คือสิตกแฮงเติบอยู่ เพราะว่านั่งรถมาก็เห็นตกอยู่ ฮอดเข้ามาบ้านเฮาเนาะ แห้งกุ่น จักเป็นไปซั่งเนาะ เพิ่นถ้าบุญใหญ่พุ่นบ่เนาะ ถ้าบุญบั้งไฟ จุดบั้งไฟขึ้นฟ้าพุ่นบ่ จั่งตกลงมา โอ้ย ประตูบอกว่านับอันดาวบางสูตรให้ฟังหน่อยกว่า น้องเชื่อยืมรถก็บ่บอกลาวได้ ลาวเป็นอยู่พุ่นนะ บ่ว่าให้ลาวฟังได้ แม่แหละ โอ้ย เพราะว่าแม่บีถามว่าเฮียนหยัง เฮียนเลข แม่บีว่าเฮียนเลขหยังก็บ่ปาก ประตูน้องบิวบอกให้เล่าสู่ฟังก็บ่เล่าสู่ลาวฟัง เพิ่นบ่ค่อยนั่นดอกเพิ่น อ่ะ เอากินข้าวนะ หอมอยู่ หอมยังนี่ หอมยังนี่ นี่ ก็เลยว่า โอ้ ลุงจอยลาวเฮ็ดหอมแล้ว ลุงจอยลาวเฮ็ดบ่เผ็ดแล้วว่ะ เฮ็ดบ่เผ็ดสิบ่ ลาวว่าบ่เผ็ด อ้าว ข่อยซิมจนปากสั่น สั่นเนาะ นี่ๆๆ นั่งกินเด้อ ไปใช่น่ะ สบายดีป้าลุงแน่ลูก สบายดีป้าลุง อ่ะ สบายดี สิมืดแน่เด้อป้าลุงเอ้ยเนาะ อยู่เฮือนใหญ่พี่แหละ เอาไว้ เออ โอ้ย ยังห่วงอยู่ พุ่นสิเข้ากะ เออ บ่ลาวเพิ่นกะพุ่นอะ ไปเฮือนนั่นดีพุ่นแหละ ไปเอาเฮือนไว้เด้ ทำไมนะกะ เอา เจ้าคือมาเอารถถีบลงไปเฮ้ย ไปซื้อน้ำบัดนี้ สิกินข้าวเลย ไปซื้อน้ำ ไป น้ำก็บ่มาส่ง บ่ แต่ก็มา เพิ่นก็มา ตั้งได้เก่งปลานะ มาอยู่เฮือนแล้ว เย็น คันว่านั่นน่ะ มาอยู่เฮือนน่ะ บ่ น้ำเฮือนลุ่มยังตุกหนึ่ง นั่งจะ ลงไปเอา หั่น ครึ้มฟ้าครึ้มฝนอยู่นี่น่ะ เจ้าว่าฝนสิโยนลงมาจักมื้อแลงนี่เนาะ มืดเลยพี่น้องเอ้ย โอ้ มันครึ้มเลย ค่ำเลย เอ้า ลงไปน้ำก่อนบ่ มาไว้ได้ใช่ มากินข้าวพร้อมกัน เอิ้นนั่นบ่าวลาวเพิ่น เอิ้นกินข้าวบ่ อายหมู่แน่หั่นเนาะ หายนะ อีพ่อไปเอาน้ำลูก จักหน่อยพ่อมาลูก อีพ่อแล้วลงไปเอาน้ำมีเพื่อนดมนี่ เอาน้ำไปจ้า เอาเพิ่นนี่แหละพ่อ อ้าว เนี่ยน้องเชื่อ น้องเชื่อ ซูเปอร์แมนจ้ะนะ เบิ่ง เบิ่ง เอาอันนี้เข้าก่อน กระซ่านี่ มาน้ำตกน้ำใสได้เลย ฝนตกบ่ติ ฝนตกอยู่ทางชิโน่พุ่น มันมาอันอ่างอยู่พี่เนาะ อ่างอยู่พี่เต้หมอก แกงปลาเขา อู้ ลืมเอาหมูแดง ไข่หมูแดงเพื่อนข่อย ข่อยซื้อกันแต่มื้อนั้นเด้ มื้ออันไปไล่กระป๋อมนะ ยังบ่ได้กินเลย มากินข้าวแลงนำกันมื้อนี้พี่น้องเอ้ย อ้าว บ่ได้มีไผแบ่งไปบ่เฮ้ย บ่ มีแต่ตักถ่าเรามาแล้วเนาะ ตักถ่าแล้ว เออ เด้อ ไอ้เตอร์ ไอ้เตอร์ พอไอ้เตอร์เราไปอาบน้ำ บ่ย่านบ่ตา ไปพุ่นน่ะ เพื่อนพี่ปุ้ยได้ดูไว้พุ่น บ่เห็นบ่เพื่อนคนตายพุ่นน่ะ ระวัง ระวังนะ ให้พ่อมาเด้อ บ่แลงเด้อ แม่ก็บ่ได้มาได้นอนลูกแล้ว จ้า จ้า ผีหยอก คือนายนั่นน่ะ นายเราตายมันน่ะ ผีไปหยอก คืนนี้ก็มาแล้วก็จะเอาน้องขึ้นนอนนำ เอาขึ้นนอนใส่ เอาขึ้นนอนเทิงหั้นแหล้ว คืนนี้มาบ่ เอามาได้ว่าเพิ่นให้สองคืนน่ะเด้ ก็เลยมานอนนำเพิ่นคืนนี่ ไอ้เตอร์นอนกับพ่อ ได้มาเด้ ไอ้เตอร์นอนกับพ่อเพิ่น เออ น้องจุกก็ไห้เอาตาเนาะ อันเพิ่นไห้ เพิ่นว่ากลางคืนโอ้ สองคืนน่ะไห้ อุ้มเปลี่ยนกันกับบ่าวลาวเพิ่นอยู่เพิ่นน่ะพี่น้องเอ้ย ก็เลยขึ้นมานอนนำเพิ่นเมื่อคืนนี่ อ่านตื่นเลยเด้ โอ้ยน้องรับผิดชอบเลย ได้กินแกงปลา รับผิดชอบเลย เฮ็ดน้องตื่นบ่น่ะ ห้องเสียงดัง เอ้ย กำลังว่าสิกินข้าว อันนั้นก็แซ่บเนาะ สบายดี โดย ขึ้นเลย ตัวฟ้าวเฮ้ย ฟ้าวตื่นก็แล้ว แม่กำลังว่าสิมากินข้าว หอมผักอีตู่บ่เนาะ เพิ่นหอมผักอีตู่ได้ อันนี้นะ หอมผักอีตู่แกงปลา หอมบวบหอย อยากกินแกงปลา เออ อยากไปกินก็กินเลยนี่นะ เอ้ย มีก็กินข้าวนำกันลูกไผ่ ข้าวไปก็ซ่า หิวข้าวบ่ เออ เดี๋ยวมีก็กินลูก เห็นไหม แต่คนหิวข้าวลูกหลานเนาะ มา มากิน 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 มา มา เอากินถ่าแล้ว มา มา มากินข้าวนำกัน ม่วงสุกนี่นะ บ่ละ เอานะมา เอายัง ตื่นกล้องเจ้าแล้ว เออ อย่าแล้วแหละ เอาม่วงสุกพี่น้องเอ้ยน่ะ คอยเตอร์เพิ่นไปเอา ลมโดด ได้ม่วงสุก ม่วงมันนอก มาม่วงมันนอก อยากกินข้าวกินลูกไป ม่วงอีกก่อน มันยังอันนั้นอยู่เนาะ เอาก่อนเด้อมีเด้อ เดี๋ยวไปก่อน ต้องม่วงให้มันสุกอีกก่อน นี่ม่วงสุก ม่วงกระซอ น้องเอ้ย กิน กินลูก ป้ามานั่งหยังแล้วป้อนไว้กับนี่ ไว้เรียงกันเด้อ ไว้เรียงกันเด้อ ใช้เอิ้นไหม ไอ้จวนน่ะ เอาของน้องไปล้างกันเด้อ อาแม่ ไปกินแกงปลาที่มีสิ หาเด้ไปตู้ไปใส่เด้เนาะ ไปตู้นั่น นั่งอ่ะ ต้องหาเงินกะนั่งตากฝนอยู่นี่วะ บ่ คือเข้าใจแท้ตู้น่ะ แม่ ต้องมาป้อนเอง อะไรอะไร ลงมือก่อน บ่เห็นเด้อ ลูกไปลูกมาเด้อ เฮ้ย เราที่นี่แบบแม่ เออ ได้บ่เฮ้ย ได้ข้าวใส่หมกม่วงมาจ้ะ ตกเลย มืดเลย บ่เห็นแฮมอันนี้เนาะ ภาพก็สีมืดมัวเลยเด้อ ป้าลุงเอ้ย ค่ำเลย เดี๋ยวแจ้งปานใดเนาะ มาเปิดคลิป ถ่ายคลิปให้เบิ่ง สีค่ำๆแน่ มื้อนี้ก็ได้ พอดีกินข้าวแลงเลยเนาะ ข้าวแลงก็มีแกงปลาถ้วยเดียวนี่แหละ มึงเชื่อกับแว่ลงมาพี่เลย เออ แว่มา มื้อนี้ก็มาซอยเวียกงานดีเพิ่น โดย แล้วก็บ่ได้เปิดห้างเลย ไปรับลูกเลย เพราะว่า เออ สองสามมื้อนี่ก็คือสิบ่ได้เปิดเลยแหละ เนาะ อีกมื้ออื่นก็ ก็หาซื้อของพี่น้อง เออ ซื้อน้ำซื้อใน เออ ไปสั่งน้ำหวานเพิ่นไว้ ของหวานเลยเนาะ พวกสาคู มื้อได้ไปเอา มื้อมัน ผมว่ามื้อบุญ มื้อมัน จังหวะมื้อมันเนาะ จังหวะ ตอนเช้าจังไปเอา ไปสั่งให้บ่ ฮะ เอาเด้อ อันมื้อนั้นพุ้นแล้ว มาแล้วก็ เอาเด้อ อันช่วงสงกรานต์มื้ออื่นพร้อมเนาะ ฮะ มันหลาย มีหลายงานเด้อ จังหวะเด้อ มื้ออื่นมีทั้งแห่บั้งไฟแล้วก็มีทั้งช่วงสงกรานต์ แห่บั้งไฟ เด้ มันตู้มา กินข้าวตู้ ข้าว พอดีข้าวเด้อ โอ้ย กินแล้ว ไปกินข้าวเพิ่นอ่ะ พากันรีดว่าอย่าอมผมมันลูก บ่อม บ่อม กินข้าว ดีง่วงเลยอาเพนอย่าอาบน้ำมันไม่ให้กินเนี่ย มาไหม แกงปลาจะกินได้หรือบ่นะ กินกินกินเออกินกินเออ เขาอยากกินแกงปลาเหรอ เออ มักจังแม่ถามกินบ่ลูกเขาบ่ ดิ้นได้ พากันดิ้นหลาย เราบ่กินข้าว เช้านี่ก็เอาขัวหมูมาให้จำน้ำมัน เอานะแม่ตู้กินข้าวตู้ พากันกิน เพิ่นคอยเตอร์เพิ่นแกงปลา ใครแน่ ฝนตกแล้วลม ปลาย่าเพิ่นเอาให้แต่มื้อนั้นเด้อตู้เอ้ย ยังบ่ได้แกง อ่ะ ยัดใส่ข้าวให้ลูกในนี่นะ เอาในมันออกเด้อ ให้เพิ่นใส่ข้าว อ่ะพ่อ ให้แม่ป้อนมาลูก ให้แม่ป้อนมา ยังไม่อีกเฮ้ย ให้แม่ตู้แป้งป้อน เออ มี เออ ป้อนมา เออ กิน กิน กินซะ เอา สามคนเนี่ย เป็นละคนละคำคนละคำ แต่ว่ากินบ่ได้ซ้ำจักบ่เผ็ดบ่ อยากบ่อยากแล้วว่าบ่ได้ เดี๋ยวตู้ กินข้าวตู้ เอาเด้อ แล้วนี่พ่อยันนี่ลูก ข้าว ข้าว เอา อันนี้มันก็ นี่ได้เลย เออ อันนี้ได้ เอาให้มันนะ เอาใส่ข้าวได้ เอายันโบกให้เนาะ เขาให้ก็ไม่กินได้ดิ นี่ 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 พากันดิ้นน่ะลืมข้าวละ เอาแม่ เอาเรา เออ เอามี ไปกินข้าวบ่ กินข้าวอะไรแม่ กินข้าวบ่ กินข้าวอะไร เดี๋ยวเนาะมีเนาะ ดิ้นเนาะ หิวข้าวแล้วอะ แม่เมื่อย อยากให้ก็บ่ได้กินได้บ้านนี่ อยากกินน้ำหมูแล้วแซ่บให้เลยแล้วแต่ กินหลายคนเนาะ มี มันจังแซ่บเนาะ มันมือในบ้านนี่ก็ได้ ยังอยู่บ่ จงให้บ่ง่ายอยู่บ่ บ่เอิ้นไหม จะเชื่อนี่ได้ เอิ้นง่ายหมู่ได้บ่ เอิ้นกินข้าวบ่ เอาก็บ่เอิ้นข้าวมานี่สิดอก นี่เหลือแต่หัวมัน หัวสองหัวเฮ้ย สองหัว โอ้ อิ่มดอก อิ่มดอก เอาถ้วยไป เออ เม็ดงอนก็กินบ่ใช่นะ มาพี่มา มาน้ำป้าก่อนมา เอาอุ้มถะ ถ่ายคลิปมา เดี๋ยวไปก่อน นี่ อุ้มถ่าแม่ก่อน ให้แม่กินก่อน อมมะม่วงบ่ลูกนะ มันกัดปากได้ แม่กินข้าวก่อนเนาะ เดี๋ยวป้ากินนำหลัง โอ้ย ขอโทษเด้อ ไอ้จะได้บ่เมื่อยเด้ เป็นหวัดเป็นไอเนาะ ที่ไหนมอกกินเนี่ย ให้แม่กินนำหลัง ให้ป้ากินนำหลังเนาะ เอาหลานก่อน ป้าดงเอ้ย เอาหลานขี้ไข้เป็นหวัดเป็นไอบ่อยกะดอกกะเดี้ย โอ้ย เป็นเรื่อยเป็นเดิง นี่ ถิ่มเลย กินข้าวเด้อป้าลุง เป็นป้าลุงกินข้าวปะ จอยนี่ก็ได้ แพงบ่ แพงป้าบ่ พ่อสิมาแล้ว เห็นบ่ พ่อสิมาบ่มื้อแลง กุญแจรถก็บ่ถอดออกเฮ้ย คนขับไปนะ เนาะ คนหลายเอ้ย จักไผจักยา เอาเนาะ อุ้ย อุ้ย จังคนน้อย จังคนน้อยย่อยนี่เด้ หลานสาวนี่เนาะ เจ้านี่เด้ ตัวว่าอยู่หัวยอง ว่าอยู่แล้วอยู่ ฮะ เบิ่งรถบ่ เบิ่งรถบ่ เฮ้ย โอ้ย ตัวเองอยู่มันยังยุ่งสิเหรอ ตัวเองอยู่มันยุ่ง เหงาจับพี่น้องเอ้ย บ่ชื่นจ้ะ เศร้าจับหลานก็ได้ โอ้ยเนาะ บ่ชื่นบ่สดใสจังเด้ บ่รู้ละ งัวกลับมา งัวไปพุ่นน่ะ ค่ำเลย อุ้ย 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 งัวกลับมาเนี่ย งัวกินกะหมากส้มแล้วนี่ อุ้ย อุ้ย ไปดินี่ ไปได้จ้ะ ไปได้จ้ะ จะตึงตึง กินข้าวลูก ป้อนให้ลูกเลยเด้อ ป้อนลูกเลยเด้อ จะบอกอีพ่อดู ไอ้เตอร์จักไปทางไหนเนาะ ไปนำเบอร์เตี้ยบ่เฮ้ย ไอ้เตอร์ได้ หน้าเดือดมาเมาพี่น้องฮอด เออ เนาะ ฝนตกทางอื่นนะเดี๋ยวบัดนี้ ทางเฮาฝนบ่ตก มันเป็นหยังมา มันทางเงาสิบ่บุญแล้ว เนาะ ทางเงาฝนมื้ออัน ถ้าเพิ่นจุดบั้งไฟขึ้นฟ้าฝนบ่เนาะ จังขอฟ้าขอฝนตกพุ่มๆ ออกมา แม่ บั้งไฟขึ้นสูงติ ขอฟ้าขอฝนเนาะ เนาะ แม่นแหละ จุดบั้งไฟ ไปลูก งัวนะ นั่นๆๆ โอ้ย จังดานเด้บุญนะ อุ้ย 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 สิหัวบ่ได้สิให้ขนาดนี้เลย บ่ลูก ให้บ่นี่ ให้บ่ อ่ะ อย่าเลย อย่าเลย บ่จับให้แล้วจ้ะ เนี่ย เห็นแม่เลย เอ๊ะ เอ๊ะ อย่าเลยบ่ จูบมาจูบตอนเนี่ย อย่าแล้ว จับแทะ อย่าเลย อย่าไปเถอะ เกิดน้ำเลย โอ้ย ไปล้างมือไหมจ้ะ หัน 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 อยากไปนำแม่แล้ว โอ้ บ่ บ่ เห็นแม่นะ หัน อยากไปนำแม่แล้ว จื่อแม่ได้ดีนะ คนอยู่แต่นำแม่ บ่ได้อยู่นำไผ อยู่แต่นำแม่วะ มีแต่แม่เนาะ อ้าย เมื่อยได้ แม่เพิ่นก็ฟอร์มจ่อยแห้งบ่ได้ ลูกก็ลูกเป็นบ่อย ค่ำคืนบ่ได้อยู่บ่ได้นอน มันจะหาย เอ้า ไปกินได้เถอะ ไปนำแม่มา เออ ไปเถอะ แม่ป้าจะไปกินข้าว อ่ะ ยังบ่ได้อาบน้ำบ่ ไปจะไปหาอาบน้ำไปลูกไป เออ อาบน้ำเดี๋ยวมันค่ำมืดนะ อาบน้ำเดี๋ยวนอนนะลูกเด้อ บ่ให้เด้อ ไข้ เผ็ดบ่ บอกว่าแต่บ่เผ็ดเนาะพ่อเพิ่น ใช่ว่าบ่เผ็ด แต่กินเผ็ดก็ว่าบ่เผ็ด ลูกหลานก็เผ็ด อ่ะ มีเผ็ดสิเผ็ด อืม เอาเกลือนี่นะ เผ็ดได้บ่เกลือนี่นะ เออ เรากินเผ็ดบ่ได้เด้ เออ ไอ้ต้ากินเผ็ดบ่ได้เด้นะ เออ แต่มีกินได้อยู่ เจ้าไปกินน้ำเจ้าพากันดูเลย นี่ดูนี่ดูนี่ครับ มีบอกว่า กินเลย ไป ฉันพี่น้องเอ้ย กินข้าวกินน้ำก่อน แม่งเตอร์กันเนาะ แม่ลูกอ่อนเพิ่นย่าอะไรกินนี่ อุ้มลูกถ่าเพิ่น อ่ะ ไปนี่แหละ บ่ต้องจับ เปลี่ยนกันกิน กินพร้อมกันก็บ่ได้ กินเบื้องหนึ่ง เอาลูกเบื้องหนึ่ง ไป สำหรับคลิปนี้ก็ลาพี่ลาน้องไปเพียงส่ำนี้ก่อนเด้อเนาะ ไว้พ้อกันอีกคลิปหน้า คลิปนี้ก็สิมืดมัวๆ แน่พี่น้องเอ้ย มัวหูมัวตาแน่ มันค่ำมืดเลย ยาอิ่มเบิดแล้วบ่น่ะ พ่อก็ยาเลย มีผัวยาเบิดแล้วเนาะ ไปสั่นกับแม่งเตอร์ข้าวกินต่อ ข้าวบ่แซ่บนะ ข้าวบ่แซ่บ บ่แซ่บดีครับ เป็นไข่ โมอิ่มท้องมีไส้ งานเก่าสิมาแล้วเนาะ กินอยู่ กิน ยามฮ้อนยามหนาวอะไรเป็นแล้ว งานเก่าสิมาแล้ว ข้าวบ่แซ่บซื้อไปแล้ว การกำเริบเลยติ เริ่มแล้ว ใกล้ลงไฮ่ลงนาเลย เป็นไปได้เนาะ ใกล้สิลงนาแฮงเข้มแข็งแล้ววะ แฮงห้าวหันแล้ว ไถนา อ่อนเปียเปียลอย เฮ็ดอ่อนเปียเปียลอย ป้าเราบ่ได้ป่านี้เพิ่นเด้ เออ เราไปโชว์ได้ เห็นมาแล้วบ่ เนาะ ก็ไปเห็นมันบอกปีนี้นะ จังว่า ฟังเบิ่งตู้ จักนี่ใดสภาพนี่จักสิเป็นตาเฮ็ดไผเฮ็ดมันน่ะบ่ ดูได้ใด แต่ละคนก็นั่งเฮ็ดที่พร้อมติ มีแต่ผู้พร้อมเบิดซ้ำแต่ละคนกะ เก่งกู้ตู้ใช่แล้วมันมี เออ แม่ตู้เก่งแล้ว บ่มีผู้เฮ็ดนะ หวานฝึกเส้นอะไรยาวเลยเรา เออ บ่ได้มีแนวกินได้ไหม บ่ได้ ไป ไป ฉันไปแล้ว จัดลาพี่ลาน้องเด้อ สบายดี โดย เด้อเนาะ ครับ เฮ้ย หัว เอาวะ เอาดิ มีกลัวดิ อ่ะ ขออนุญาตอ่ะ แม่ใส่ให้นะ